సార్ గురక అనేది చాలా మందిలో అంటే ఈ మధ్య కాలంలోనే కాదు చాలా మందికి పెద్ద సమస్య. మీ దగ్గర చాలా మంది పేషెంట్స్ వస్తారు కదా, ఏ ఏజ్లో ఉన్న వాళ్ళకి ఇది ఎక్కువగా ఉందంటారు? ఇది ఏ ఏజ్ అంటే మేల్స్ ఫీమేల్స్లో మేల్స్కి ఎక్కువగా వస్తూ ఉంటుందండి, ఫీమేల్స్ కూడా వస్తూ ఉంటుంది. అలాగే తర్వాత ఈ వయసున్న వాళ్ళల్లో కూడా ఈ రిస్క్ ఫ్యాక్టర్స్ ఎవరికి ఉంటే వాళ్ళకి ఎక్కువగా వచ్చే అవకాశం అనేది ఉంటుంది. దీన్ని ఎలా గుర్తించాలి సార్? అసలు ఎలా ఐడెంటిఫై చేస్తాము అని అంటే ఈ గురక సమస్యని ఎలా ఐడెంటిఫై చేస్తాము అంటే ఒకటి స్లీప్ స్టడీ అని అంటారు. అంటే పాలీసోనోగ్రామ్. మామూలుగా అయితే వాళ్ళు ఓపీకి వచ్చినప్పుడు మనం ఐడెంటిఫై చేసేది ఎలా, వాళ్ళ ఒబేసిటీ అంటే బాడీ మాస్ ఇండెక్స్, వాళ్ళు ఎంత హైట్కి ఎంత వెయిట్ ఉండాలి అనే దాన్ని బట్టి మనం బాడీ మాస్ ఇండెక్స్ అనేది ఒకటి క్యాలిక్యులేట్ చేస్తాం. అలాగే మనకు ఒక ఆబ్జెక్టివ్ ఎవిడెన్స్ ఉండాలి. ఆబ్జెక్టివ్ ఎవిడెన్స్ ఉండాలి కనుక పాలీసోనోగ్రామ్ అనేది స్లీప్ స్టడీ అంటాం దాన్ని. ఆ స్లీప్ స్టడీలో మనకు 16 నుంచి 32 34 వరకు పారామీటర్స్ వస్తాయి. అది కింద టో నుంచి హెడ్ వరకు ఆల్మోస్ట్ ప్రతిదీ ఒక కార్డియాక్ ఈవెంట్స్ కావచ్చు, రెస్పిరేటరీ ఈవెంట్స్ కావచ్చు, థొరాసిక్ మూమెంట్స్ కావచ్చు, అబ్డామినల్ మూమెంట్స్ కావచ్చు, తర్వాత ఆక్సిజన్ డ్రాప్ అయ్యేది మానిటర్ చేయడం కావచ్చు, తర్వాత ఎన్ని గురకలు వస్తాయనే దాన్ని కూడా ఎన్సెఫలోగ్రామ్ కావచ్చు. ఇలా 16 to 32 ఛానల్స్ అనేది మనం హాస్పిటల్లో ఒకరోజు నైట్ వాళ్ళని అక్కడ అడ్మిట్ చేసి వీటి ద్వారా మనము స్లీప్ స్టడీ చేసి వాటి ద్వారా మైల్డ్, మోడరేట్, సివియర్ అని మనం క్లాసిఫై చేస్తాం. ఒకవేళ మైల్డ్ అనుకోండి, ఒక లైఫ్ స్టైల్ మోడిఫికేషన్ అనేది ఒకటి చేస్తే సరిపోతుంది. లైఫ్ స్టైల్ మోడిఫికేషన్, మద్యం సేవించకుండా ఉండడం, వెయిట్ రిడక్షన్, కొన్ని డ్రగ్స్తో కంట్రోల్ అవ్వడము, ఇలాంటివన్నీ చేస్తాం. తర్వాత మోడరేట్ సివియర్ అనుకోండి, వీళ్ళకి స్లీప్ ఎప్నియా అనేది సిప్యాప్ కానీ బైప్యాప్ కానీ పెట్టడం జరుగుతుంది. అలా వీటిని ఎవాల్యుయేట్ చేస్తాం స్లీప్ ఎప్. చూశారు కదండి మా వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ కొట్టి షేర్ చేయండి. మరిన్ని వీడియోస్ చూడాలనుకుంటే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.